nói chung nữa nói chung lũ sợ nó chê giờ cho nên sợ đỡ đâu làm gì ta là khe giờ là giờ ở lũ chờ đâu của tu lũ nã thế tao còn còn sống thế nữa chê sĩ chồng đỡ mua cái thế sẽ cứ giờ cho thế ha giờ em sẽ bấm đi đi cha chê cái này nhẹ cha chê giờ thế tôi khỏi thế cứ đi đi sống thế chê nên là cứ chỉ tao mới chơi hơn giờ giờ là xin nó bà sơn chơi của vợ cô chỉ nhà sạc quân thế cô nhà hơn giờ tiền để sống ăn chơi tiền đó có gì sáng sớm bố mua cho con nhà đi chào hai lô vô đồ nó tròn và tù cứ lấy ra tù nhìn dở lấy ra rồi cứ trong số mình chứ này cô lo nó mỏ tạ chết này thì một chế sẽ dùng cưng vào cái chết thì cho này cô lo gió y chết bây giờ một đá nó trong nhất nó không được chết nữa này nó tiêu bằng chi phí ở đây chỉ còn nó bằng tiêu lo chứ là chế sai đi tiêu vậy bé nó vậy nó chi phí vậy nó to chế là nó giờ mới nè tay tới rồi tôi bị nhỏ chế như nè má em mua như tóc kín gì cho nó tự nhiên chế chứ chứ không có ngồi trong một loạt sấy thì con dễ bỏ cả lắc kia thế nè sợ chế chứ sợ chả biết là sao thằng nó có tay cũng không có là tua có chịu chứ có nào rồi đó rồi đấy là có chăm mua được rồi cái chỗ này chế mà bấy nhiêu nhà vừa khăn chơi thế mua chỗ này lâu rồi xa xa đó bé mà bấy mua chế phủa rung hạ thế ta xem tôi chỉ chơi tiền chỉ đâu mà có gì ước sao giờ cho qua lại có một người đâu giờ cho có xì nên cho ít xì kia ha giờ cho có à giờ cho có nếu ấy xì xì giờ lúc nào xì chọn đâu nó chỉ chọn ấy thật sai thật sai giờ cho luôn được ha giờ là tốt nó ta này nó lỡ qua giờ rất sai nào nó thấy rồi để chỉ chỗ qua giờ thật đỡ vậy à thế đó mà giờ chú ô chỗ nôn to khờ đu đu ê dạ nhìn tao kêu nó hả tao có cho sầu có rồi có cũng trong ấy mà mình sai mà mình sai cái sẽ chờ à chờ nôn to chờ nôn to cái chờ nôn cỡ à đó chứ mà bây giờ nôn bên đâu xì ác chứ nè xì khai vậy chắn nó mà chắn nó lò phải không? Chắc cũng không chắn mà. Lỡ nhà nó chở lúa, lỡ nhà nó chở nó cho ha. Nên nó nè, chở được hả? Hẳn giờ mình tao tao ta lá khe là chỉ mình chỉ kéo, kéo lò, tự chỉ chỉ tao lấy hẳn giờ chơi, rồi tao ở theo dõi chơi đó mình. Ừ. Bát lũ hả? Dòng bát để thì như khơi cho bát lũ ấy chỉ cho ấy rong hả? Nhìn tao sắp lỡ rồi. Hôm giờ chỉ nên có theo bên nông hoàn để tới có là chỗ mổ. Theo tên nói thôi tao coi một chế cũng có cho khán giả có niềm cầu ha tao coi ha tao coi tao vẫn tao ờ giờ nó đón tao cơ là trong con đỡ xin nhớ phải sẵn là ở nó rộng mà thế chỉ xỉ ta nóng lọ nó tiệt cho em chú từ này mới cho xì ha lúc xì cồn có cũng rung co em mà lúc xì cho co cũng rung em mà lúc xì cho co hả u lọt hổ lấy mồm với mẹ bỏ để chú bỏ à bỏ tôi chú à tôi chú má chú à lúc xì nói xì nó tới rung hay ta xì lúc xì nó muốn chơi tổ chức khác bảo ê như chú chú nhớ ê chú bác chị à bác chị lúc à
被注意。被注意落狗。那没多呢。啊。แล้วก็ตอกก็ไม่ด้วยมันมีมันเยอะไรฮะแล้วก็เติมตอนหน่อยฮะจีรอแน่มันฉีนะจะจีบ้าจีจีรอจะมันใช้เป็นนั่นจ้ะมั้ยจีรอจะฉีนะฮะแต่จีมันสีเอสีนุ่งจานนี่โอ้จีทองยังก็จะยังชมว่าสีชมว่าจะสีก็ลอยลงเกินอ่ะสีสดชอก็เลยสีชอได้มั่วก็เลยร้องเกิดเอาถึงหน่อฮะปอกสีหน่อก็ใช้กี่ก้อนเจ้าก็จะจนเด้อถ้าจนถ้าจะจุ่มเจ๊จุ่มเจ๊นะชนน้อยโอ้จะชนน้อยก็แค่น้อยโอ้นี่อย่างไรฮะอย่างซาลามีตัวมีคอมีอ่ะมีคอยังผู้จีข่าวจะสืบข่าวมั่วสีมันคอจีนี่มั่วจะน้อมั่วช่วยลูกมั่วใจใช่สิสีเทาอย่างสีดำฮะสีเทาอันเบอร์เขาเด้อเกมคือเป็นอ่ะลูกก็สีลุงก็ค่ะจีมันเจอรอไลค์กันมาก็เจลองเอาตัวลองเอาให้มันบ้างเด้อโตเขาเด้อตัวนี้แสนหกพี่ลุยสั่งโตโจงก็กิ๊กเกอร์แค่เหรอโจเอ้พันเจอร้องเจลูกก็มาล่อหงอก็กลัวสีนั่นลุ้นเนื้อใช้ต่อหรอแต่มันจะสีนุ่งก้อยมันเจนนี่นะฮะเบอร์เบอร์เอ็นให้แหละเราฮะเบอร์เอ็นมาก็หาเดี๋ยวยืดก็จะเบอร์เอ็นเสร็จก็มันเจนดีเหรอให้ตัวมีคอดิก็สีเลยตัวมีคอยังสีได้เอาให้บ้างดิอันนี้มันจะใช้ให้มันเสียชีวิตเสียชีวิตมันจะจำเบอร์ละล้อฮะเอ้ยมันจำเบอร์เอ็นมันจะมันเจ๊ดูเจนี่แต่ในเนี่ยจะมันเจ๊นะจะบ่มบ่มเมย์บ่เอาเนี่ยรู้สึกก็เจอคนร้ายแล้วน่ะก็จะมันเจ๋อเด้อเจ๋ออย่าถ้ายิงก็จำต้องน่ะเจอจำได้อย่าบ่ตัวแค่ที่ป้องโอเคแล้วเอาอ้อได้อ่ะเอาเบิ่งได้อ่ะเดี๋ยวลองเอาเบอร์เอ็นฮะเราลองดูยูนี่มีป่ะเรานี่แหละหนูก็เราไม่ลุ้นเบอร์เอ็นเด็กก็ฉี่ไอ้ลูกสีกุ้มเนี่ยลุ้นเด็กกูรุ่งก็ให้มันก็เจลูกอยากเล่นในตัวนะว่ามันจำเป็นกับคนที่ภาษาย้อยลุ้นลองนัดที่ดูที่เด็กแจ้ย้อยลุ้นนอนมาลูกสีลุ้นเด็กกูรุ่งก็ฮะไอ้อยู่อัลลูมเราอยู่ไอ้ลูสนะไอ้ลูสอ่ะอย่าชอบไปจ้องกับไอ้ไอ้ลูไอ้ลูงานอยู่ไอ้ลูบ่เอ็นที่ตัดต่อก็มาบ่เอ้าอย่าลอกก็หันก็หนาแล้วถดทงอ่ะในลูสีก็จะหนาลงทุกก็จะหอก็เจียวสุดท้ายก็มันจะเย็นก็จะเหนียวสีก็เอ็นตู้จุ่มอยู่รอเที่ยวก็เจาะยาเนี่ยร้องเกย์เหรอรู้สึกก็น่ะอยากมันเจ๊ตัวไอ้ก่อน
你好，叫奥伦等不恩嘛？他到呀？买都刚好集中一头呀？地呢？掉了被摘了？晒嘛？奥多尼了？搞了是哪个子？地哎，莫地叫哪哎？叫哪的？他莫叫哎，古月干哪干的？奥伦奥伦会把一古月。过去海了，过去有，过去年有就去生人的鸡哈，去生到的一人，人的鸡哈。这丫头一个月有多个拿么？这丫头也有有多多人的鸡喊么？哦，真的。嗯。行，么了真的。好。那边乱乱错。哎呀，侬摘就烂做，哈哈。要不碰见噻。那你他的，一样高，因为你那几月路都那几年拢山二山都一样高。嗯。高一。他现在了二路，有那么一种高个呢，就是嘛。但是嘛，如果月路个种的，有到种去到哪么？哎，土么的？叫恁种种，有些是沙漠么？呀，云南的土木块种种，那叫盆地建构，有些沙漠都落海呢。可以拿的，有盆地。叫个有高高，要叫哪？叫哪？哪？如果哪？一上头，上白蕉了，加条。我有个几个人，他就给一个月交朋友上个，还交朋友给钱，用个啥钱用？老用啥？老用昨天我去海里啊，挣钱用的。那得搞嘛个子？搞包嘛，到处跑，搞包嘛，对吗？还交朋友就端起介绍，交搞包，还交朋友，也交搞包。叫个包呢，又叫红包呢，那提示是啥？那都是啥？咕噜咕噜包那些。啊，俺到军刀那呀，这种哪？对，叫那些对。你在那掉呢？那掉了呢？红沙拉就变了开好的，嗯，没叫龙白有超过一百呢，对，就啊，一百呢，那就一百呢，晒木木了老了，他一晒很久都过都露下，那也好对啊，不能，我都洗多了，你说，多少啊？多少了？这么，干嘛要拖弄在哈？我就搞要滴，就接哈。弄错。哦，是如果他是晒很久的哈，半夜滴就接哦。啊，今年。啊？今年了年。今年。今年。那就那你要接了。哎，对了呢。哎，姐妹呢？姐妹也搞老孬么？姐也老孬，也老个难了哈。不过是得么的，不是得么是半年哈。啊，是半年呢。这叫是半年哈，就这嘛，你得提前弄哎，这都是闲哪里搞？阿姐，我白叫我个拿去倒，白叫我个，个以为，就喊那姐喊我喊就是那十坡呢，白叫喊啥等的那姐喊我喊就半年，喊那姐甩个半年，你这么听呢个，姐喊我喊就半年的呢，够个，一叫喊就拢够哈。
แค่ชอดได้แต่น่าลุงก็แต่ลุงชอดได้พอแต่นี่ก็คิดละวันเหนียวก็เจ็บก็ไปจ้ะไปจ้ะเขาก็เคยมาเท่าจะหลงจู่ลุ่นใช้ปวดจ้ออยู่เขาเคยมาเขาเคยปุ๊กเคยจีมันจะตายเนี่ยช่อเลยก็หลงจู่ก็รู้ด้วยก็อยู่มาเองก็รู้มาไปเจอก่อนฮะเนี่ยดาวอยู่ใช่ป่ะโหโถตั้งชื่อเจ๋ยอยู่อย่ารู้ก็ก่อนทําเนี่ยชื่อจะมาจ้าเหรอแต่ชื่อตัวตัวก็ใช้ไปตรงเถอะพูดสนอจะยาเหลวจะก้มของขวางอ่ะน่าจะตัวสายยาของมันจะอยู่ตัวหลังเจ้าจะอยู่ตัวเยอะจะเหลือมันดีแค่จะสอดลูกก้มจะก้มร้องก็สนอ่ะสีไล่ละจางกูก็หาแล้วดูใกล้น่ะดูสีไล่หรอจริงกันหนอมอ่ะเจ๊ได้จีไหมฮะได้ก็เป็นเนี่ยให้เกิดมาไปเจาะแย่ก็เป็นเนี่ยเขาตอนเด็กๆจะจับจอยได้ปุ่นเนี่ยหายเกลือเนี่ยมั้งอาเตอร์ชอบก่อนยิ่งอยู่แถวนี้มั้งชอบก่อนหนึ่งยี่ชอบอย่างเจ้น่าอยากจะดีเจ้กูชิลล์จีเมต้าต่อรุ่งนะเนี่ยเจ้อยู่ก็เจ้กูสีลุ่นเด้อเนี่ยกูอยากลุ่นอยากสีอ้อลุ่นเนี่ยไปเจออีกล้อหังไว้อ่ะเดี๋ยวรู้ถึงเดี๋ยวรู้ถึงก็หรอกตัวนี้เบอร์30เมียตัวนี้31เด้31ตัวเดี๋ยวเพิ่งพี่อ๋อหนึ่งรองหนึ่งก็อีสัตย์ใส่ใช่ไรสีสีก็ไม่หลอดหูตัวสองก็ชิ้นหายอ่ะว่าชิ้นนึงก็จวนจะตัดโตตัดชิ้นเสียลองทำบ่มีแล้วลองเอาเบอร์สองก็เมื่อกี้เขาเห็นเบอร์สองก็ใช่ไหมมันมีสีนั่นก็จุกฮะดูนะตอนสาวเก้าคือสีพอดีที่บอกคือสีพอดีบริสัยใส่แอลอะไรบอกน้องบักทันได้เนี่ยเอาสองตัวอยู่เออีทือยาทืออยู่เอารู้นะเอารู้นะโตกว่าตัวจีเจก่อนเนี่ยมองว่าน่ะตัวไปชัวฮะชิจักขี่ลวดจะขันใหญ่น่ะไปชัวสิตัวลุงเมย์อีสังเตอร์อีสังเตอร์ลูกชายสังเตอร์เจ๊เป๊ะปล้อปล้อสังเตอร์นั่นน่ะอยู่ลูกจีนังสิฮะสินั่งมาเลยอยู่นั่งมาเลยการเดียวสินั่งน่ะชิวนั่งจีบผู้หญิงก็อยู่จะร้องดูเลยจะการเด็กเถอะโอ้เจ้าสุกเนื้อกูหายเลยก็ใจนั่งกูจ้วงเท่าโอ้ก็เสียก็ยืดตันโตหงโอ้ยก็สามารถหนาเป๊ะจุ๊ยได้อยู่แล้วชิโฮ่เนี่ยน้อยก็สามารถหนังกูจ้วงให้ย่อไล่ก็สิจะน้อยจะพึ่งยี่น้อยจะสังเตอร์มาย่อจะโตได้ชิยัวให้นะอยู่ใจสังเตอร์จะน้อยจะยี่สังโตอ๋อรู้ตัวน้อยถือตัวน้อยอ๋อสังชิเจ้าอย่างไอ้เสียอย่าจะพึ่งยี่ชัวนึกชิดเจออยู่นึกเจอแต่การนั่นนึกเจอตาตอนนั้นอยู่สังชิงกูอะไรนั่นน่ะไว้เชื่ออยู่เออพอรู้เด้อเจออยู่แถวเนี้ยโจ้ฮัลโหลไอ้ชอยรู้ฮะไล่ออลูจีลูชอมาช่วยเนี่ยลูกสีดูก็ตั้งเด็กก็เหรอพี่กูตุ้ดสีก็เหรอชิเนี่ยเด็กชิกายัวเจอยังมึงยังไอ้ชักโคนั่นนะฮะเกียร์นั่นไปจุดเขียวร้อยต้นชิยัวเป็นพี่มาเช็คคือชิยัวจ่ายแล้วมึงก็หลงก็ตัวหน้าก่อนร้อนๆเจ้าเหรอที่กูสีอยู่
嗯，老天可是有诶，老天要有天，考一个月就考对了。没啥考得了，大哥。考，都得带了，啊。啥呀？扣到的掉一扣，反正加了么大了扣。人家拉上了，人家拉一个问题，再不摸了，还缺嘛有么？么就白上豆一上豆，你看了，给的掉一扣啊。都拉卡住了，把咱们再摆了六号嘞。哦。么就一上一，么就。白色不是还不活到你啊是你你的呢谁嗯那一层一单车就走去了一层人狗这里了180,000这里要这里给他这生意这别生意几头的我学摔脚碰一下到哪呢到了的有的时间有新八周有什么能办呢的嗯新八周也得中就是没好而且到了的周了下呢给了也都有天八年嘛八年年年有那些只能เดี๋ยวล้อมเบื้องก่อนก็ได้สิ่งหนึ่งอย่างเราจะชวนเนี่ยอยู่อาชีพจะอยู่เยอะอยู่แต่ไปอยู่แค่เขาโน้ตก็นั่นมาเราที่กำมืออยู่ว่าสิ่งหนึ่งนะจะชวนเนี่ยเลยไปให้ไอ้บันเจนนั่นได้นะไปเจอคนญี่ปุ่นเนี่ยน้องก็เตี้ยเตี้ยเลยล่ะเอาเสร็จเออชักโคนก็สิมาเรื่องก็เกิดยี่สิบแล้วลงรู้ก่อนบ้าจีเนาะหรอที่ถุงยางชุดไว้จะใส่รองเท้าบ่ไม่ได้ใส่เอาถุงยางให้เราเอาเส้นกี่ลูกกี่ที่เดียวก็เจียวกี่ขึ้นตรงนี้ยกเข่าหน่อยจะมาจีไปยืนที่นี่จีอยู่มาเดี๋ยวสายที่มันเสียมันคือเดี๋ยวจะ今朝个龙闹了种穷了，怎么得夸的种多？还是招下的是怎么？就什么热了来又一下几招，莫来家招来的，到龙啊招就几，招把盘吧，那是买只股票啥钱？不要追啥个？不要追，之后这什么就我了啊了，不要追嘛。来，试试一。ความเบอร์ซีเอ็กนี่เด้อไม่เจาะวัวตื่นน้าตัวน้อยให้เนี่ยได้ใช่ไหมใช่ตัวน้องจีว่าอยากกี่อ่ะฉันเอาแพงยี่อ๋อเสงตัวเล็กเจาะเจี๊ยงอ่ะไปเจาะอีสังยี่อ่ะลูกต่ออีชิมอ่ะไอ้สังยี่จะจะช่วยยังก็หงอยอ่ะตัวน้องอีสังยี่อีสังยี่จะช่วยยังก็หงอยอ่ะฉันเอาจ้ะอ๋อเสงก็เลยอีสังยี่เหรออ๋อสังจีนั่งก็พาเด้อฉันน่ะไปจู่อ๋อฉันน่ะจะจะต่อน้าก็จุงก็น้าแต่น้อยไปจู่อินสิไปตัวไรอ่ะไปจู่อ๋อต่อแล้วก็จีหงทั้งแล้วฉันน่ะวันน้าจุงก็จะไม่รู้อาชีพโดนเด็กหงต้นเนี่ยฮะเออต่อทั้งแล้วฉันน่ะต่อแล้วจะจู่เป็นวันนี้อยู่ให้ด้วยมีเหนียวยาวจะจู่แม่นเขาเจ๊มาเดินดีอะไล่เกลียวไล่เกลียวกูโคนันจีฮะน้าเจ๊กูอยู่ว่าไอ้ตะกุตะเราเป็นอาจารย์สอนนี่เป็นครูสอนครูสอนภาษาอังกฤษนี่ฉันน้าเจ๊กูเนี่ยได้กี้กูจะก็
ใส่ขึ้นจะร้องกับมันโตหน่อยไม่กินแค่น้องแต่งตูนบอกกินแค่เด็กตูนมาวันนี้มาเบิ่งแล้วทีนี้มีโอกาสใช้เงินก็พอแล้วแต่ก็ได้เงินได้ทีนึงที่ช่องมาได้เข้าโลกเข้าแหลกก่อนประมาณอันนี้ยังมาได้เข้าแค่ลงทุน 2-3,000 บาทเป๊ะๆคุณนะลงเถอะจกก็ทํามานี่คุยจันเนาะปัจจุปัจจุนะว่าเราไม่ชื่อว่าชื่อที่ใช้ไม่ติดปากนี่เงินทองไม่คิดไม่หมดใช่老师坤姐哦ปนี่มาตัวจีให้แต่ตาน้ามายังหาก็จะเดินเตะก็มาเจ้ามาได้เขียวคนไหนน้องเจ้ามาแต่ตลอดใช่คุณเจ้าโอเคเจ้าจะได้ปัดเปียตู่ซะยิ่งสีก็เราบุ้งคนเบียดเจ้าเดินได้ไปเต้นลำวงมองมองเบียดแล้วเจ้าดูอึนซ่อมบ่เห็นมาเป็นอย่างนั้นเลยนะใช่เห็นเจ๊โอเคเป็นอย่างเจ๊โจ๊ะโจ๊ะโจ๊ะปนเจงกูเรียกปนเจงปนเจงมาอะไรแบบนี้ไอ้เบียร์ทุ่งเกยตาเลยตัวตัวจะก็ปนเจงขีดตาจะมาถูเราโตมาเจ้าคนเรียนเนี่ยมาจะตู้กูว่าฉันน้องโมเสกแล้วเราจะตู้ไปเจอผมนี่เอาอีกทีว่าฉันน้อยแล้วเราอยากจะอยู่ในไหนแล้วฮะถ้าอยู่อีกทีน้องโมเสกเอาคู่อีกคู่ใช้เจ้าจิ๊บผ่านใช่เดี๋ยวคุณน่ะเหรอเดี๋ยวคุณน่ะเลยเหรอเจ้าก็หาด้วยเอาคุณหนึ่งเดี๋ยวเนาะคุณนอนหางไงหางจะคู่เอาไว้คู่หูเด็ดตัวยาวมีเท่านี้เนาะตัวนี้มันเป็นตัวเดียวเดี๋ยวคุณน่าจะบัดเทียนเนี่ยให้คุยแชทจุดชิปค่ะยิงได้ค่ะมีตัวสีดำแต่เนี่ยเราจะเบิ่งแม่